އެއީ ޖަނބުރޯލް މޫސުމުގެ އެންމެ ފޯރިގަދަ ދުވަސްވަރު. ގޭގަ ހުންނަ ދެ ޖަނބުރޯލް ގަހުން ދޭތެރެ ދޭތެރެއިން ފުރާޅުމައްޗަށް ދޮންވެފަ ހުންނަ ޖަނބުރޯލް ވެއްޓޭ އަޑު އިވޭ. އަޅުގަނޑު އޮތީ އުނދޯލިގޭގަ ރޭޑިއޯ މޯލްޑިވްސް އަޅުވައިގެން ލޯމަރާލައިގެން. އޭރު ރޭޑިއޯއިން އަންނަނީ މައްސޮޑި ހަސަންފުޅުގެ ލަވައެއް. އިރުކޮޅެއް ވީތަނާ ބަދިގެ ފަރާތުން ގޯޕުގެ އަޑު އިވެން ފަށައިފި. ގޯޕު އަބަދުވެސް އަޅުގަނޑުމެންގެއަށް ވަންނާނީ ވަލު ދޮރޯށިން. ގޯޕު އެއީ އަޅުގަނޑު ކުޑައިރު ވަރަށް ބިރުގަންނަ މީހެއް. އަބަދު ހުންނާނީ ދުފިދުފީނުން އަނގަ ލޭގަނޑެއްހެން ހީވާވަރަށް ރަތްކޮށްލާފަ. މީހުން ކިޔާ އުޅެނީ ގޯޕަކީ ބަސްނާހާ ކުދިންގެ މޭކާ މީހެކޯ. އަޅުގަނޑުމެން ގެޔަށް ގޯޕު އަންނަނީ ހިކަނދި ރާނބާފަތް ހޯދަން. ގޯޕު ނާންނަންޏާ ދެން އަންނަ އެހެން މީހަކުވެސް އުޅޭ. އެއީ ބަނޑޭރިގޭގެ ކެއްކުމާ ބެހޭ ކަންކަން ބަލަހައްޓާ ދޮން ހުސެންބެ. އޭނަ އަބަދުވެސް ފެންނާނީ ކާކީ ކުލައިގެ ގުރުކާ ޔުނިފޯމަކާ ސޯޓެއްގަ. ބޮލުގަ ބެރޭއެއް، ކޮނޑަށް ގޯންޏެއް އެއްލާފަ އޮންނާނެ. އެ ގޯނި އެއީ ބަނޑޭރިގޭ ބަދިގެޔަށް ކައްކަން ހޯދާ ސާމާނު އުފުލަން ގެންގުޅޭ އެއްޗެއް. އަޅުގަނޑާ ދިމާވާ ކޮންމެ ފަހަރަކު ދޮން ހުސެންބެ ޖީބުން ނަގާފަ ފޮނިތޮށިކޮޅެއް ދޭނެ. އެހެންވެ، އަޅުގަނޑު އޭނަޔަށް ކިޔާ ނަމަކީ ފޮނިތޮށިބެ. އުނދޯލީގަ ރޭޑިއޯ އަހަން އޮއްވާ ކުއްލިއަކަށް ރޭޑިއޯގެ އަޑު ކެނޑިއްޖެ. ލޯހުޅުވާ ބަލާލިއިރު، މަންމަ އައިސް ރޭޑިއޯ ނިއްވާލީ. ބުނީ، އަލިފުޅުބެ ސޮލަވާތްފުޅު ކިޔަވަން އައިއްސިއޭ، ނިމެންދެން ލަވަޖެހުން ހުއްޓާލާށޭ. އެހެން ބުނީމަ ވިސްނާލިއިރު ބޭރުގޭ ތެރެއިން ދުންދަނޑި ވަސްވެސް ދުވަން ފަށައިފި. އަލިފުޅުބެގެ ސޮލަވާތްފުޅު ކިޔެވުން މިއީ ވަރަށް އެހެން ގޮތަކަށް އޮންނަ ކަމެއް. އެންމެ ފަހުން އަލިފުޅުބެ ސޮލަވާތްފުޅު ކިޔަވަން އައި ދުވަހުވެސް އަޅުގަނޑު ބޭރުގޭ ތެރެއަށް ވަންއިރު، އާދައިގެ މަތިން އިނީ ދުންދަނޑި ޖަހައިގެން އޭގެ ކުރިމަތީ ނިދާފަ. އަޅުގަނޑު ހަދާ ގޮތަކީ މަންމަޔަށް ސިއްރުން ޒާތްޒާތުގެ އަޑުއަޑު ލައްވަނީ. ބައެއްފަހަރު ނިކަން ބާރަށް ކަރުކެހިލަން. ހަމަ އިވޭއިރަށް ހޭލެވިގެން ވަގުތުން އަލިފުޅުބެ ކިޔަވަން ފައްޓާނެ. އެކަމަކު، މިނެޓެއް ނުވަނީސް އަނެއްކާވެސް އިންނާނީ ތާއްޔާ ޖެހި ނިދާފަ. މިއީ ސޮލަވާތްފުޅު ކިޔަވާ ކޮންމެ ދުވަހެއްގެ ވެސް އާދަ. އަލިފުޅުބެގެ މައްސަލަޔަކީ އަޅުގަނޑަށް ހައްލުވާ ވަރަށްވުރެ މާ ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ކުޑައިރު ޤުރުއާން ކިޔަވާދޭން އައީވެސް އަލިފުޅުބެ. އެކަން ނިމުނުއިރު، އޭނަގެ ފަރާތުން އަޅުގަނޑަށް ދަސްވި އެއްޗަކަށްވުރެ އަޅުގަނޑުގެ ފަރާތުން އޭނަ ދަސްކުރި އެއްޗެހި ގިނަވާނެ. އަލިފުޅުބެ ކިޔަވާދޭން އަންނައިރަށް މަންމަ ފޮތްގޮނޑިއާ ހަތިމާ ހިފައިގެން އަޅުގަނޑު ނެރެ އަލިފުޅުބެ ކުރިމަތީގަ ބައިންދާނެ. ހަމަ ވަގުތުން ނިކަން ބާރަށް އަލިފުޅުބެ އައޫޒު ކިޔާފަ ފައްޓާނެ. އެހިސާބުން މަންމަ ހިނގައިދާނެ. ދެން އަލިފުޅުބެ ޖީބުން ނަގާނީ އިނގިރޭސި އަކުރު ލިޔެފަ އޮންނަ ކަރުދާސްގަނޑެއް. އެއީ އަޅުގަނޑު ކައިރިން އިނގިރޭސި ދަސްކުރަން. އެއްދުވަހަކު ބުނެފާނެ، އަލިފު ބަލައިގެން ދޯއޭ އައި އަކުރު ހަދާފަ އޮންނަނީ. ޖޭ އަކުރަކީ ޖީމު ނޫން ދެން މާ މޮޅު ކޮން އެއްޗެއްހޭ ކިޔައިގެން ޒުވާބު ކުރި ދުވަހެއްވެސް ދިޔަ. ކިޔަވާދޭ ގަޑި ނިމޭނީ މިކަމެއްގަ. މަންމަ ކައިރީގަ އަލިފުޅުބެ ދިރިއުޅެން ކުރާ މަސައްކަތަކީ ގޭގެއަށް ގޮސް ދުންދަނޑި ޖަހައިގެން ނިދުން ނޫންހޭ ބުނީމަ ވަރަށް ރުޅިއައި. އެކަހަލަ ވާހަކަ ދައްކަނިކޮށް ކޮންމެ ފަދަ ކަމެއްވެސް ވެދާނެޔޯ ބުނީ. ވަގުތުން މެދުޒިޔާރަތް ކާރިއަށް ގޮސް ފާތިހާ ކިޔަވާފަ ތިން ފަހަރު ހަމްދު އަޅާފަ އަންނާށޯ. އެދުވަހުން ފެށިގެން މަންމަ ކައިރީގަ އަލިފުޅުބެގެ ވާހަކަ ދެއްކުން އަޅުގަނޑު ހުއްޓާލައިފިން. ކޮންމެއަކަސް އާދައިގެ މަތިން މިއަދުވެސް އެތައް އިރެއްވީއިރުވެސް ސޮލަވާތްފުޅު ކުރިއަށް ދާގޮތް ނުވެގެން، އެންމެ ފަހުން އެކަން ނިންމުވީ އަޅުގަނޑު ކަރުކެހި ކެއްސާ ކިނބިހިއަޅާ ތުނބުން ފުމެ ހޯއްގޮވާ ހަދައިގެން. ކިޔަވާ ނިންމާފަ އަލިފުޅުބެ ނުކުންނައިރަށް، ގޭގެ ފެންޑާޔާ ދިމާލުން މަންމަ ވާހަކަ ކިޔާ އަޑު އިވެން ފަށައިފި. އެހިސާބުން އަޅުގަނޑުވެސް މަންމަ ކިޔާ ވާހަކަ އަހާލާނަމޭ ހިތާ ފެންޑާޔާ ދިމާއަށް ދާހިތްވެއްޖެ. މަންމަމެން ވާހަކަ ކިޔަން ތިބޭ ފެންޑާގެ އެއްކޮޅުގަ ހުންނަނީ ގޭގެ ބަނޑަހަގެ. ބަނޑަހަގެ ކައިރީގަ ދެ ފަހާފޮށި ހުރޭ. އެތަނަށް ދިޔައިރު މަންމަ އިނީ ގޮތްހަދާ ފޮށި ކައިރީގަ އިށީނދެގެން، ޖެހިގެން ހުރި ފޮށީގެ ކައިރީގަ މަންމަގެ ރައްޓެއްސެއްކަމަށްވާ ހައްވާފުޅު ފާސްކުރި ހެދުމެއް ފަހަން އިން. އާދައިގެ މަތިން ހައްވާފުޅުގެ ފޮށީގެ މަތީގަ ނިވިފަ އޮތް ބިޑިބުރިއެއް އޮތް. މަންމަ ހަމަ ވަރުދައްކާފަ ފޮތެއް ބަލައިގެން ހައްވާފުޅަށް ވާހަކަ ކިޔާދެނީ. އުނދަގޫ ނުވާނެހެން މަޑުމަޑުން ގޮސް އަޅުގަނޑު އިށީނީ ފަހާފޮށި ކުރިމަތީ ހުރި ސަރަންފީގަ. އަޅުގަނޑު ފެނުމުން ހައްވާފުޅު އަޅައިގެން އިން އައިނުގެ މަތިން އަޅުގަނޑާ ދިމާއަށް ބަލާލާފަ ހީލި. މަންމަ އިނީ އެހެން ކަމެއް އެނގޭވަރަށްވުރެ މާބޮޑަށް ވާހަކައެއް ގެއްލިފަ. ރަމޭޝް ބާބޫއޭ، ރަމޭޝް ބާބޫއޭ. ކަލާ އަހަންނަށް ތިހިން ހަދަން އަޅެ ހެޔޮ ވާނެ ހެއްޔޭ؟ ކަލާގެ ނަޒަރުގާ އަހަރެން މީ ކުޑަވެސް އަގެއްނެތް މީހަކީ ހެއްޔޭ؟ ލަތާ ގިސްލާފާ ރޮއެގަތޭ. އެވަގުތު ބަގީޗާގާ ހުރި ޑަރޯގާޔަށް އެތަން ފެނިގެން އަތުގާ އޮތް އުދަލި ބަހައްޓާފާ ލަތާޔާ ދިމާޔަށް ބަލަހައްޓާގެން ހުއްޓޭ. ނަމަވެސް، ރަމޭޝްގެ ހިތަށް ކުޑަވެސް ހަމްދަރްދީއެއް ވެރިއެއް ނުވިއޭ. މަންމަ މި ހިސާބަށް ކީތަނާ ވާހަކަ އަޑުއަހަން އިން ހައްވާފުޅު ކާރިއަށް ރުޅިއައިސް. އަޅެ މި ރަމޭޝް މީ ހާދަ ގޮތެއްނެތް މީހެކޭ. މަންމަވެސް ހަމަ ވަގުތުން އެއްބަސްވެއްޖެ. އާ، މަ ބުނީމެއްނު މީ ހަމަ އެއްކަލަ ސަރީތާގެ ކަންތައް. ހައްވާފުޅަށް ސަރީތާއީ ކާކުކަން ހަނދާން ނުވެގެން ސުވާލުކޮށްފި. ސަރީތާއީ ކާކުތޯ؟ ސާބަސް، އެއީ ރަމޭޝްގެ ކޮއްކޮމެންގެއަށް ޕާޓީއަށް ދިޔަ ސަރީތާއެއްނު، ނޫކުލައިގެ ޕާކިސްތާނު ހެދުމެއްލާފަ ހުއްޓެއްނު، ނިކަން ރީތި ދޮން ޖަންބެއްކަހަލަ ކުއްޖެއް އެއީ، ހަނދާނެއްނެތް. އެންމެންގަނޑު އެރޭ އޭނަ ރީތިވެގެން އެ ވާހަކަވެސް ދެއްކިއެއްނު. މިއީ މަންމަމެންގެ އާދަ. ވާހަކައެއް ކިޔާދޭއިރު ހީވާނީ ބަލަން ތިބެފަ އައިސް ދަންނަ ބައެއްގެ ވާހަކަ ދައްކާހެން. ވާހަކައިގަ ހިނގާ ކަންކަމާ ހެދި ރުޅިއަންނާނެ. ދެރަވާ ތަންކޮޅެއް ކިޔާފިއްޔާ ލޮލުން ކަރުނަ ފޮހޭނެ. ހަގީގަތުގަ ވާހަކަ ފޮތުގަ އޮންނަ އެއްޗަކަށްވުރެވެސް ބޮޑަށް މަންމަމެން އެ ދައްކާ ވާހަކަތަކުގެ ފޯރި މާ ގަދަވާނެ. ކޮންމެއަކަސް އެ ރަމޭޝް ބާބޫއެއް ދެކެ އައިސް ތިބި ރުޅިގަނޑު ދިހަވަރަކަށް މިނެޓު ވީއިރުވެސް މަޑުވާ ގޮތެއް ނުވި. މިކަމާ ހެދި މަންމަމެންނަށް ވާހަކަ ފޮތެއް ކިޔާ ނިންމޭނީ ވަރަށް ގިނަ ދުވަހުން. ތާޒާ ހޫނު ހަނޑުލުގުޅަ، ސަމްބޯސާ، ބޯކިބާ، ނާނަކަޓާ ގަންނާނެއްބާ؟ މަގުމަތިން މީހަކު ގޮވާލިއަޑު އިވިގެން މަންމަ ވާހަކަ ކިޔުން ހުއްޓާލާފަ އަޅުގަނޑާ ދިމާއަށް ބަލާލާފި. ދަރިފުޅާ، ހަވީރު ސައިބޯން ހެދިކާ ގަންނަން ހިނގާ. އެހެން ބުނެފަ އަޅުގަނޑު އަތަށް 5 ރުފިޔާ ދިއްކޮށްލާފި. އަވަސް އަވަހަށް އަޅުގަނޑު ދިޔައީ ހެދިކާ ވިއްކާ ބަކުރުބެ ހުއްޓުވަން. އުއްމީދުކޮށްގެން ހުރީ މިއަދު ޒަކަރިއްޔާ އަތުން ޒިލޭބީ ލިބޭނެ ކަމަށް. އެކަމަކު، އޭނަގެ ޚަބަރެއް ނުވެގެން އުޅެނިކޮށް ބަކުރުބެ މިއައީ. ބޭރަށް ނުކުތްއިރު، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުންނަ ހޮޅިދަނޑި ކައިރީގަ ޖެހިގެން ހުރި ގޭ އަބްސީ ހުރި. އޭނަ ކާރީ ގަލޮޅު މައިޒާން ދޮށުގަ ހުންނަ ކަނބުރުގޭގަ އުޅޭ ޔޫނުސް ހުރި. ޔޫނުސް މީ ވާތުފައި ކޮންމެސްވަރަކަށް ވާވެފަ ހުންނަ މީހެއް. ކުރިން ހަމަ ރަނގަޅަށް ހުއްޓާ، ކުޑަސީދީ މަގުމަތިން ވަޑައިގަންނަވަނިކޮށް، ގާކޮޅަށް ވެލިޖަހައިގެން ޔޫނުސްގެ ފަޔަށް ވީ ގޮތެކޯ މިހިން މީހުން ކިޔަނީ. ދެން އޭގެ ފަހުން އެއްދުވަހަކު ކުޑަސީދީ ފަރިއްކުޅުވަން ތަށިބަރިއެއް ހިފައިގެން ދިޔަ އަންހެނެއްގެ ކުރިމަތީގަ އަނގަ އޮރިކުރި ފަހުން އަނގަވެސް ހުންނަނީ އެއްއަތަށް އޮރިދަމައިގެންފަ. އަޅުގަނޑު ބޭރަށް ނުކުތުމާއެކީ ޔޫނުސް ދަނީއޭ ކިޔާފަ މަޑުމަޑުން ޖެހިގެން ހުރި ގޯޅި އަޅައިގެން ގޮއްސި. އަޅުގަނޑު ބޭރަށް ނުކުތްއިރު، މަޖީދީ މަގާ ވީ ކޮޅުން ސޭލާ ދާތީ ވަރަށް ގިނަ ކުދިން އެ ބަލަން ހިސާބުގަނޑު ގޭގެން ބޭރަށް ނުކުމެ ތިބި. އެ ސޭލަޔަކީ ގަދަ ފެހިކުލައިގެ ދަވާދުލާ އިނގިރޭސި ބަހުން ނީލް ޖަހާފަ އޮންނަ ކްރޭނެއް. އެއީ ރާއްޖޭގަ ބަރު މުދާ އަރުވާ ބާލަން އޮންނަ ހަމައެކަނި ސޭލަ. އޭރު މި ކްރޭނު ދުއްވަނީ މީދޫ މޫސަބެ. އޭނަ އަބަދު ފެންނާނީ އޭގަ ދާހިއްލާ ފޯވެފަ އިންދާ. ނީލް ކްރޭން ދާނީ ވަރަށް ގަދަ އަޑެއް ކިޔާފަ، އާދަޔާ ޚިލާފަށް މަޑުމަޑު ފިނިހަކު ދުވެއްޔެއްގަ. އެކަމާ މީހަކު ކަންބޮޑުވެގެނެއް ނޫޅޭނެ. އެހެން ސޭލައެއް ދުއްވާތަން ނުފެންނަ ބަޔަކަށް އެއީ މާބޮޑު މައްސަލަޔަކަށް ނުވާނެތާ. އެހެން އެ ދުއްވާތާ އެތައް އަހަރެއް ފަހުން އެއްދުވަހަކު ސޯސަން މަގުގަ ކުރިން ވައިލެޓް ފެހި ހުރި ތަނުގަ އިނގިރޭސިން އަޅާދިން ގަވަރމަންޓް ހޮސްޕިޓަލާ އަރާ ހަމަވި ތަނަށް ސޭލައިން ކުއްލިއަކަށް ދަގަނޑު ގޭނޭ އަޑު ކަހަލަ ގަދަފަދަ އަޑުފައްގަނޑެއް އިވިފަ، ގަޑަގަޑަ އަޅާފަ މާ ބާރަކަށް ސޭލަ ދުއްވައިގެންފި. އެވަގުތު އެހިސާބުން ދިޔަ އަތްގާޑިޔަލަކުން ނައްޓުވާލި ގޮތަށް ހޮސްޕިޓަލުގެ އަނެއްފަރާތުގަ ބާއްވާފައި ޖަނބުދޮންމަނިކުގެ މޮރިސް ކާރުގަ ނުޖެހި ސަލާމަތްވީ ހަމަ ކިރިޔާ. ދެން އެކަމާ މޫސަބެ ގަތް ބިރުން ސޭލަ ވަގުތުން ނިއްވާލާފަ އޮތްތަނުގަ ބޭއްވި. ފަހުން މޫސަބެގެ މަންމަ ސޭލަ މާ ބާރަށް ދުވެގެން އެކަމާ ބިރުން ނަދުރު ބުނި ވާހަކަވެސް އަޅުގަނޑު އަޑުއެހިން. ކޮންމެއަކަސް އެންމެ ފަހުން އެ ވީގޮތެއް ބަލަން ކްރޭނުގެ ބައިތައް ރޫޅަމުން ގޮސް ފުރޮޅު ނަގާ، އެއާ ގުޅޭ ބައެއް ރޫޅާލައިގެން ބެލިއިރު އޭގެ ހޭންޑް ބުރަކި ހުރީ ގޭނި ހުސްވެފަ. މި ވީގޮތަކީ އެ ހުރިހާ ދުވަހު ނޭނގި ކްރޭން ދުއްވީ ޕާކުކުރަން ބޭނުންކުރާ ހޭންޑް ބުރަކި ޖައްސާގެން. އެހާ މަޑުމަޑުން އެ ދުވަނީ އެހެންވެ. އެގޮތަށް ބުރަކި ޖައްސާގެން ދުއްވާ ދުއްވާ ބުރަކީގެ ބައިތައް ގޭނިގެން ގޮސް އެންމެ ފަހުން ހުސްވީ. ދެން އޭގެ އަސްލު ދުވެލީގަ ދުއްވާގަތީމަ ބައެއް މީހުންނަށް އެއީ ގޯހެއްހެން ހީވެގެން ސޭލަށް ރޫޅާލާ ނަދުރު ބުނެ ހެދީ. އަޅުގަނޑު އުޅެ ބޮޑުވީ އަބްސީމެންނާ އެކީ. ކޮންމެ އީދެއްގަ އަބްސީ މަންމަގެ ތަށިބަރިވެސް އަޅުގަނޑުމެން ގެޔަށް ލިބޭނެ. ދޮވެ ސާފުކޮށްފަ އަޅުގަނޑުމެން ގޭގަ ކައްކާ އެއްޗިހިއަށް އަޅާފަ ތަށިބަރި އަނބުރާ ރައްދު ކުރަނީ. އަބްސީ މަންމަ ކައްކާ ގޮދަން ބޮނޑިބަތް އެއީ އަޅުގަނޑަށް ވަރަށް މީރު އެއްޗެއް. އެ ގޭގަ ވަރަށް ބޮޑު ތިން އަނބުގަހާ ދެ ބަނބުކެޔޮގަސް ހުންނާނެ. އަޅުގަނޑުމެން ކުޅެން އުޅޭނެ ވަރަށް ބޮޑު ހުސް ޖާގަވެސް އޮވޭ. އަބްސީއަކީ ވަރަށް ދޮންކޮށް ދިގުކޮށް ހުންނަ މީހެއް. އިސްތަށިގަނޑު ހުންނާނީ ޝައްމީ ކަޕޫރުގެ އިސްތަށިގަނޑު ހުންނަ ގޮތަށް ބަލާގެން އެގޮތަށް ކޮށާ އޮމާންކޮށްފަ. ހަރަކާތްތައްވެސް ހުންނާނީ ޝައްމީ ކަޕޫރު ފިލްމުތަކުގަ އުޅޭ ގޮތަށް. ލަވައެއް އިވިއްޖިއްޔާ ބައެއްފަހަރު ކަރަންޓުގަ ޖެހިގެން ތެޅި ފޮޅިގަންނަހެން ނަށާގަނެފާނެ. ތުންފަތް ރަތްކުރަން ވެގެން ސައިމާ އުނގުޅަނިކޮށްވެސް އަޅުގަނޑު ދުށިން. އަބްސީ އޭރު އުޅެނީ އެކްސްޓާނަލް އެފެއާޒްގެ ވަޒީފާއެއްގަ. އެތާގެ ވެރިޔަކަށް ހުންނަވަނީ ޒަކީ. އަބްސީއަށް އިނގިރޭސި ބަހުން ލިޔެ ކިޔާ ވާހަކަ ދައްކާ ހަދަން އިނގޭ. އެކަމަކު، ހިންދީ ފިލްމަށް ދެވިހިފާފަ ހުންނަ ވަރުން ހިންދީ ބަހަށް އަދި މާ ފަރިތަވާނެ. މާބޮޑަށް ނޭނގުނަސް އުޅޭނީ ސިންގަޅަ ބަސްވެސް އެނގޭކަމަށް ހެދިގެން. ދައްކާ ވާހަކައިން ހީވާނީ ސިލޯނުގެ ސޭންޓް ޕީޓާސް ކޮލެޖުން ދެންމެ ކިޔަވާގެން މާލެ އައިސް ހުރި މީހެއްހެން. އަބަދުވެސް ހުންނާނީ ނިކަން ރީތިވެ، ބޮލުގަ ބްރިލް ކްރީމް އުނގުޅާ، ފަރިވެ، ބޫޓަށް އަރާގެން. ހަމަ ކުއްލިއަކަށް އަބްސީއަށް ޖެއްސުމަށް ޕްރިންސް ފިލިޕަށްވެސް ނޭނގި، ސިއްރު ސިއްރުން އިނގިރޭސި ރާނީ މާލެ ވަޑައިގެންފާނެތީ، އަބްސީ ނިދަނީވެސް ބޫޓުގައޭ ކިޔާގެން އަޅުގަނޑު އަބްސީއާ ދިމާކޮށް ހަދަން. މިއަދު ހުރީ ފިޔާތޮށި ކުލައިގެ ބުސްގަމީހެއްގަ. ބޫޓު ހުރީ މޫނުބަލާ ލޯގަނޑެއްހެން އޮފްކޮށްލާފަ. ބަލާބެލުމަށް ހީވަނީ މޫނުގަ ރަތްފުށް ޖަހާ މުޅި ގައިގަ ޔާޑްލީ ސެންޓު ވަރާގެން ނުކުމެ ހުރިހެން. ތުނބުގަ އާދައިގެ މަތިން ތްރީ ރޯޒް ސިނގިރޭޓެއް އޮތް. ތްރީ ރޯޒްކަން ދައްކަން އަބްސީ ގިނައިން ގޭދޮށުގަ ހުންނާނީ ސިނގިރޭޓް ދަޅުވެސް ހިފާގެން ނުކުމެ. މިއީ މަދުވެގެން ދުވާލު ދެ ދަޅައެއް އޮންނަ ކަމެއް. ހެނދުނު އަމީނިއްޔާއަށް ދާ ކުދިންނާ ނާސިރިއްޔާ މޮންޓެސޫރީ ސްކޫލަށް ކުދިން ގޮވާގެން ދާ މީހުން އަޅުގަނޑުމެން ގޭ ކުރިމަތިން ދާނެ. އަދި ހަވީރު ބަނޑިޔާ ހިފާގެން ހުކުރު މިސްކިތު ވަޅުން ފެންބަލާ ދާ ކުދިންވެސް އަޅުގަނޑުމެން ގޭ މަގުން ހިނގާނެ. މި ދެ ގަޑިއަށް އަބްސީ ކޮންމެހެންވެސް މަގުމަތީގަ ހުރެވޭތޯ ބަލާނެ. ހިސާބުގަނޑު ބައެއް މީހުން އޭނަޔަށް ފޮނި އަބްސީ ކިޔާތީ މީހަކު ހައިރާންވާކަށް ނުޖެހޭނެ. ހެދިކާ ވިއްކާ ބަކުރުބެ އޭރު ހެދިކާ ދޮލަނގު ހިފާގެން މަގުގެ އަނެއްފަރާތު ކަންމަތީގަ ހުންނަ ފިހާރައިގެ ސޭޓު ކުޑަމަނިކަށް ހެދިކާ ވިއްކަން ހުރި. އަޅުގަނޑު ހަމަ ފެންނައިރަށް އަބްސީ ހީނލާފަ އަޅުގަނޑު ކައިރިން އައިއްސި. އަބްސީ މިއަދު މާ ވަރެއް އަރުވާލާފަ ތިހިރީ މިރޭ ރޭވިލޭރޭތޯ އޮލިމްޕަހަށް ދަނީތޯ އަޅުގަނޑު އަހައިފިން. ނޫނޭ، މިއުޅެނީ އިރުކޮޅަކުން ހުޅުލެއަށް ދާން ކޭތަ ބަލަން. ދާނަންތަ؟ ދޯންޏަކު ނޫނޭ. ހަމަ ސީދާ ލާންޗުގަ. އަބްސީގެ ވާހަކަ ފެށޭނީ އެހެން. އެކަމަކު، އެ ދިނީކީ ދައުވަތެއް ނޫން. އެ އަޅާލީ ޒާތެއްގެ މަޖުބޫރުކުރުމެއްގެ ސުރުޚީ. އެފާޑަށް އަޅުގަނޑު ތަނަކަށް ގެންދަން އޭނާ އަހައިފިއްޔާ، އެކަމުން ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ދެން ނޯންނާނެ. އަޅުގަނޑަށް އެއްޗެއް ނުބުނެވިގެން އުޅެނިކޮށް، ރިޝްވަތުވެސް ހުށަހަޅައިފި. އެގޭގަ ހުރި ހާމަސް ޑަބިޔަލެއް ދޭނެ ވާހަކަ ބުނެފި. އަޅުގަނޑު ކުޑަކޮށް ހައިރާންވެގެން، އެވަރަކުން ހުޅުލެއަށް ދާން އެއުޅެނީ މާލެއަށް މިރޭ ކޭތަ ނުހިފަނީތޯ އަހައިފިން. އަބްސީގެ ވާހަކަ ހުންނާނީ އެހެން. ބުނާނީ ކޮންމެ ވާހަކައެއްގެވެސް ބައިކޮޅު ބައެއް. އަނެއްބައި ޖެހޭނީ އޭނަ ކަރުބުޑަށް އަތްބާނައިގެން ގަދަކަމުން ދަމާ ނެރެން. އެހިސާބަށް ވާހަކަ ދިޔައިރު، ހެދިކާ ދޮލަނގު ހިފާގެން ބަކުރުބެ އައިސް އަޅުގަނޑާ އަރާ ހަމަކޮށްފި. ދެން އަވަހަށް ބަކުރުބެ އަތުން 1 ރުފިޔާގެ ގުޅަޔާ 2 ރުފިޔާގެ ސަމްބޯސާ ގަނެގެން ގެޔަށް ވަންނަން އަޅުގަނޑު ހިނގާގަތްތަނާ އަބްސީ އަޅުގަނޑު ހުއްޓުވައިފި. އޭ، ސަކަރާތް ނުޖަހާ. ހިނގާ އަހަރުމެންނާ އެކީ ދާން. މިހާރު އެ ވާހަކަ އޮތީ އަހަރުމެންނަކަށް ބަދަލުވެފަ. ދެން އަނެއްކާ އަޅުގަނޑު ވީ އެތައް މަސައްކަތެއް ކޮށްގެން އެއީ ކޮންބައެއްތޯ ސާފުކުރަން. ހެދިކާކޮޅު ހިހޫ ނުވަނީސް މަންމަޔަށް ދޭން ބޭނުމޭ ބުނެފަ، ގެޔަށް ވަންނަން އަޅުގަނޑު ހިނގާގަތީމަ، އަބްސީވެސް އަޅުގަނޑުގެ ފަހަތުން ގެޔަށް ވަދެގެން އައިސް، މެދުދޮރާށިން އެތެރެއަށް ވަދެފަ، ކުޅިބަލާގެ ކައިރީގަ ހުރި ޖަނބުރޯލުގަސް ދޮށުގަ ހުންނަ ޖޯލިފަތީގަ އިށީނދެއްޖެ. އެއޮތީ ދެން އެއްގަމުގަ ހުއްޓާ ކަނޑުމަތި އަޅާ ނިމިފަ. އެބުނާ ތަނަކަށް ނުގޮސް ސަލާމަތްވާނެ ހަމަ އެއްވެސް ގޮތެއް ދެން އަޅުގަނޑަކަށް ނޯންނާނެ. ހަރުކޮށް ހިނގާފަ ގޮސް، ކާމޭޒުމަތީގަ ހެދިކާކޮޅު ބަހައްޓާފަ، އެނބުރި ކުޅިބަލާގެ ކާރިއަށް އައިސް އަބްސިޔާ އަރާ ހަމަނުވަނީސް ވާހަކަ ފައްޓައިފި. އޭ، ކަލޭ ނުލާ ނުދެވޭނެ އިނގޭ. ހިނގާބަ ދާން. މާބަނޑު މީހެއް ނޫނެއްނު ތި ކޭތަ ދެކެ ބިރުން ތިއުޅެނީ. މާދަމާ ބަންދު ދުވަހެކޭ، ހިނގާބަލަ. އޮލިމްޕަހަށް ތަނޫޖާ ބަލަން ނުގޮސް، އެވަރަކުން ކޭތަ ބަލަން ދާށޭ ކިޔާގެން ހުޅުލެއަށް ދާން އުޅެނީ ކީއްވެތޯ ބެލުމުގެ ޝައުގުވެރިކަން އުފެދިގެން އަޅުގަނޑު ޖެހިގެން ހުރި ޖޯލީގަ އިށީނދެއްޖެ. ރަނގަޅަށް ހުރިހާ ކަމެއް ސާފުވާވަރުވީ ބައިގަޑިއެއްހާއިރު އެކި ގޮތްގޮތަށް ސުވާލުކޮށްގެން. ހަގީގަތުގަ އެއީ މާދަމާ ހެނދުނު އަންނަ އެއާ ސިލޯނުގެ ފްލައިޓަކުން އަބްސީ އޮފީހުގެ ފަރާތުން ކޮންމެހެން ސިލޯނަށް ފޮނުވަންޖެހޭ މާ މުހިއްމު ޕާރްސަލެއް އޮވެގެން އޮފީހުން ލޯންޗު ހަމަޖައްސާދީފަ އޮތީތީ، އޭގެ ނާޖާއިޒު ފައިދާ ނަގައިގެން މިރޭ ނާޗަރަންގީ ކުޅެން އޮފީހު ދެ އަންހެން ކުދިން ވެސް ގޮވައިގެން ހުޅުލެއަށް ދާން ރާވާފައި ރޭވުމެއް. މިރޭ މީ ހަނދުކޭތަ ހިފާ ރޭ. އެހެންވީމަ އެކުދިންގެ ބޮލަށް އެރުނީ ކޭތަ ބަލަން ކެއުންގަނޑެއް ހަދައިގެން ހުޅުލެއަށް ދަނީއޭ ކިޔައިގެން. އެކީގަ ގެންދަން ހަމަޖައްސާފަ އޮތީ އަބްސީމެން އޮފީހުގަ އުޅޭ ޒަރީނާޔާ ލަތީފާޔާ ދެކުދިން. މިއީ ތަންތަން ދައްކާށޭ ކިޔައިގެން އޭނަ އާއްމުކޮށް ގެންދާ ދެކުދިން. ދޭތެރެއަކުން މާލޭގެ ދެކުނު ފަރާތު މާފަންނުކޮޅުގައި އޮންނަ ކުޑަމާލެ ކިޔާ ހުރާގަނޑަށް ވެސް މިކުދިން ގެންދޭ. އޭގެ ތަންކޮޅެއް ކުރިން އޮފީހުން އަންގަވައިގެން ވިހަމަނާފުށީގަ ކުރާ މަސައްކަތެއް ބަލަން ދިޔަ ދަތުރެއްގަ ވެސް އަޅުގަނޑާ ލަތީފާޔާ ގެންދިޔަ. އަބްސީގެ ވާހަކަ އަޑުއަހައިފިއްޔާ، ބައެއްފަހަރު ހީވާނީ ލަތީފާޔަކީ އަސްލު ވިޖެންތިމާލާޔަށް ވުރެ ވެސް ބޮޑަށް ވިޖެންތިމާލާޔާ ވައްތަރު ކުއްޖެއްހެން. ލަތީފާގެ ހުންނަނީ ހަމަ ސީދާ ގިއުޅު އަތުކުރިޔަކާ، ހިތިފަތު ބުމަޔާ، ކުރަނގި ދެލޮލާ، އިހި ކަނދުރާއެއް ކޯލަ. އިންސާނެއްގެ ކަނދުރާ އިއްސެއްހެން ހުރެފަ، ދެއަތް ފަރުމަހެއްހެން، ބުމަ ތުނޑުތުނޑުލާފަ ހުންނަ ފަތެއްހެން، ދެލޯ ކަނޑުމަތީ ދޫންޏެއްހެން ހުރީމަ، ދެން ވާނެ ރީއްޗެއް އޮންނާނެބާ؟ އަޅުގަނޑަށް ފާހަގަވާ ކަމަކީ، އަބްސީ ހިތުން އުޅެނީ ލަތީފާޔާ ރައްޓެހިވެގެން. އެކަމަކު ލަތީފާޔަކަށް އެކަމެއް ނޭނގެ. އެގޮތަށް އަސްލު ވިޖެންތިމާލާޔާ ވެސް ރައްޓެހިވެގެން އުޅެވިދާނެ. މައްސަލަ ނުޖެހި ގިނަ ދުވަހު އުޅެވޭނީ ވެސް އެގޮތަށް އުޅުނީމަ. ނުގޮސް ކުރު ނުކޮށްގެންނާ ހިލޭ ލޯންޗު ދުއްވާލެވެން އޮތް ދަތުރަކަށް ވީމަ، އަޅުގަނޑު ވެސް ދާން އެއްބަސްވެއްޖެ. އަބްސީ ހުރީ ރޭގަނޑު ކާން ގެންދާނެ އެއްޗެހި ވެސް ހޯދާ ތައްޔާރުކޮށްފަ. ރާވާފަ އޮތީ ހަވީރު ގޮއްސަ މިރޭ ހުޅުލޭ ގެއެއްގަ ހަނދުކޭތަ ބަލާ ތާސްކުޅެ މަޖާކުރަން ތިބެފަ ހެނދުނު އެއާޕޯޓް އޮފީހަށް ޕާރްސަލް ހަވާލުކޮށްފަ އެނބުރި މާލެ އަންނަ ގޮތަށް. އަޅުގަނޑާ އަބްސީއާ ތައްޔާރުވެލައިގެން ދަބަހެއްގަ ބައެއް ސާމާނު ހިފައިގެން ދިޔައީ އަބްސީމެން އޮފީހާ ދިމާޔަށް. އެ އޮފީސް ހުންނަނީ މެރިން ޑްރައިވްގަ. ދިޔަ މަގުމަތީ ޕޯޓިލޯ ގަންނަން ބީޗް ކްރެސެންޓަށް ވެސް ވަނިން. އެއީ ކުރިން ބީޗް ވިލާގެ ނަމުގަ ހިންގި ތަނެއް. އަބްސީމެން އޮފީސް ކާރިއަށް ދިޔައިރު، ލަތީފާޔާ ޒަރީނާޔާ ހުޅުލެއަށް ގެންދަން ޖެހޭ ރަސްމީ ޕާރްސަލް ހިފައިގެން އޮފީހުގެ ބޭރުގަ އަޅުގަނޑުމެންގެ އިންތިޒާރުގަ ތިބި. އަޅުގަނޑުމެން ހުޅުލެއަށް ދާން ކުރިން ހަމަޖެހިފައި ސީކިންގް ލޯންޗަށް ކޮންމެސް މައްސަލައެއް ދިމާވެގެން، މިހާރު ހުޅުލެއަށް ދާން ހަމަޖެހިފަ އޮތީ ސީ މިސް ލޯންޗުގަ. ސީ މިސް ދުއްވާލުމަކީ ކޮންމެ ކޮންމެ މީހަކަށް ލިބޭނެ ޝަރަފަކަށް ނުވާތީ، އަޅުގަނޑު ހުރީ ވަރަށް އުފަލުން. އޭރު ހުޅުލޭގަ އޮންނަނީ 1960ގަ އެޅި ދަގަނޑު ފިލާ ރަންވޭ ނަގާ، ހަތަރު އަވަށު މީހުން ނުކުމެ، 1000 ރުފިޔާގެ ބޮޑު އިނާމަކަށް ވާދަކޮށްގެން، އެއަށްވުރެ މާ ފެންވަރު ރަނގަޅު ފުރިހަމަ ރަންވޭއެއް އަޅާފަ. ހަފްތާގެ ބައެއް ދުވަސްދުވަހު ސިލޯނުން ބޯޓުތައް ހުޅުލެއަށް އާދޭ. އޭރުވެސް ހުޅުލޭގަ މީހުން ދިރިއުޅޭ. އެކަމަކު، ގިނަ މީހުން މާލެއަށް ބަދަލުވެއްޖެ. ފަޅު ގޯތިތައް ބައިވަރު ހުރޭ. އަޅުގަނޑުމެން ހުޅުލެއަށް ފައިބައިގެން އާއިރު، ފައްސޮށް ކުޅެން ތިބި ކުދި ބަޔަކާ، ފިރޯށި ހިފައިގެން ގުޑި އެއްލަން އުޅުނު ކުއްޖެއް ދުށިން. ދެން ފެނުނީ ނިކަން ނަލަހެދިގެން ރަތް ދިވެހި ލިބާހުގަ ބޮލުގަ ރުމާފަޅި، އަތުގަ ރިހި އުޅާ އަޅާ، ބުނބާ މަރުވަޅީގަ ހުރި އަންހެނެއް. އެނޫން އެހެން އެއްވެސް މީހެއް އަޅުގަނޑުމެން ދިޔަ ހިސާބަކުން ނުދެކެ. އަޅުގަނޑުމެން ދިޔައީ މޫދު ކާރީގަ ހުންނަ ގެޔަކަށް. އެއީ އަބްސީ ބޭބެ ނަސީމްގެ ރައްޓެއްސެއްގެ ގެ. އެގޭ މީހުން އޭރު އުޅެނީ މާލޭން ގޯއްޗެއް ދެއްވައިގެން މާލެ ބަދަލުވުމުގެ މަގުމަތީގަ. އޭރުވެސް އެގޭގަ މާލެއަށް ނުގެންގޮސް ބައެއް ފަރުނީޗަރު ހުރި. އެކަމަކު، ގޭގެ އެންމެން އޭރު ނިދަނީ މާލޭގަ. އެ ގެޔަކީ ރުކުފަނުން ބިއްޖަހާ ހިޔާކޮށްފަ ހުރި ގެއެއް. ގޭގެ އިން ވަކިކޮށްފަ ހުރީ މަގޫދަނޑި. ބަދިގެ ހުރީ ގެޔާ މުޅިން ވަކިން ޓިނުޖަހާ ހިޔާކޮށްފަ. ޖެހިގެން ބޮޑު ގިފިއްޔެއް ހުރި. އެ ގޭގަ ދެ ނިދާކޮޓަރި ހުރޭ. އެއްކޮޓަރީގަ ބޮޑު މޫނުބަލާ ލޯގަނޑެއް ހުރި. އޭގެ ކުރީރެޔަކީ ހިޔަރަކާތްވިލޭރޭ ކަމަށްވާތީ، މޫނުބަލާ ލޯގަނޑު ހުރީ ބޮޑު ތުވާއްޔެއް އަޅާ ނިވާކޮށްފަ. ނިދާކޮޓަރިން ނުކުމެވެން ހުންނަނީ ފެންޑާޔަކަށް. ފެންޑާގެ އެއްފަރާތް ހުރި ހާމަޔަށް އެފަޅީގަ އުނދޯއްޔެއް އެލުވާފަ ހުރި. އުނދޯލި މަތީ ދެ ކަންނެޔޮ ބާއްވާފަ އޮތް. ފެންޑާގެ އަނެއްކޮޅުގަ ބޮޑު އައްޓެއް ބަހައްޓާފަ ހުރި. ގޯތީގެ ބިއްދޮށުގަ އޮތީ ބޮންތިރަތްކެޔޮ ގަސްތައް. ގޯތި ތެރޭގަ ހަތަރު ރުއް ހުރި. އެއްފަރާތުން އިން ވަކިކުރަން ޖަހާފަ ހުރި މަގޫދަނޑިތަކަށް ގުލޭނޫރަންމާ ވެލެން އަރުވާފަ އޮތް. ކޮންމެ ކޮޓަރިއެއްގަ ބޮތްކެއް ހުރި. އަދި އައްޓާ ދިމާގަ މަތީގަވެސް ބޮތްކެއް ހުރި. ގެޔަށް އައިސް ދަބަސްތައް ކޮޓަރިއަށް ލާފަ، އަބްސީ އޮފީހުން ގެނައި ޕާރްސަލް ފެންޑާގަ ހުރި އުނދޯލި ކާރީގަ ބެހެއްޓުމަށްފަހު، ދެން އޮތީ އަބްސީގެ ފޮނި ވާހަކަ އަޑުއެހުން. ސިލޯނަށް ކުރި ދަތުރެއްގަ ކުރި މޮޅެތި ކަންތައްތަކުގެ ވާހަކަޔާ، ކާފަ ހުރި މީރު ކެއުންތަކުގެ ވާހަކަ. އޭގެ ފަހުން ތާސްބައި ނަގާގެން އަޅުގަނޑުމެން ޑިގު ކުޅުނީ. އެހެން ތިއްބާ ކުއްލިއަކަށް ވާރޭ ވެހެން ފަށާފި. ހީވަނީ ފުރާޅަށް ކުދި ގާ ފައިބާހެން. ބޮޑު ތިކި ވާރޭވެސް އެހާވަރަށް ވެހުނު އަޑެއް އަޅުގަނޑު ދުވަހަކުވެސް ނާހަން. ބޭރު ބަލާލިއިރު ހަނދުކޭތަ ހުރީ ހިފަން ފަށާފަ. ބަނޑުހައިވެފަ ތިބި ވަރުން އެންމެންވެސް ނިންމީ އެވަގުތު ކާން. އަބްސީ މާލޭން ގެނައި މަސްރިހަޔާ، ރޮއްޓާ، ކަޅުސައި ތަރުމޯޒާ، ތަށިތަކާ، ޖޯޑުތަކާ، ދުފާފޮށި ނަގާ، އަށިމަތީގަ އަތުރާލާފަ، ކޮންމެ މީހަކަށް ތަރުމޯޒުން ކަޅުސައި ތައްޓެއްވެސް އަޅާގެން، އަޅުގަނޑުމެން ހަތަރު މީހުން އަށީގަ ކާން އިށީނދެއްޖެ. އަޅުގަނޑު ރޮށި މޮޑެން ތައްޔާރުވެފަ، ބޯތަށިން މަސްރިހަ އަޅަން ސަމްސަލުގަ ހިފި ވަގުތު، މެދު އިނގިލީގަ އޮންނަ ރިހި އަނގޮއްޓީގެ އެހަކަށް ޖަހާފައި ފީރޯޒު ކަޅުކުލައަށް ބަދަލުވެފަ އޮއްވާ ފެނިއްޖެ. އެއީ ފެހިކުލައިގެ އެހެއް. އޭރު އަޅުގަނޑު އެ އަޅާތާ 7 އަހަރަށްވުރެ ގިނަވެދާނެ. ދުވަހަކުވެސް އޭގެ ކުލަ އެގޮތަށް ބަދަލުވެފައެއް ނެތް. އަޅުގަނޑު ހައިރާންވެގެން އަރި އަރިއަށް ފީރޯޒަށް ބަލަން އިންދާ އަބްސީއަށް އެކަން ފާހަގަވެގެން ތީނީ ކިހިނެއް ވެފަހޭ އަހާފި. އަޅުގަނޑު ވީގޮތް ކިޔާދީ ނުނިމެނިސް އަބްސީ ވާހަކަ ފައްޓާފި. ތީ މާލޭން އަގުހެޔޮކޮށް ގަތީމަ ވާގޮތް. އަހަރެން ގަތީ ސިލޯނުން. ބަލާބަލަ މަގޭ އަނގޮއްޓި. މިހެން ބުނެފަ އޭނަގެ އަތް އަޅުގަނޑާ ދިމާއަށް ދިއްކޮށްލިއިރު، އަބްސީ އަތުގަ އޮންނަ ބޮޑު ރަން އަނގޮއްޓީގެ ފީރޯޒް ވެސް އޮތީ ހަމަ ކަޅު ދެލިކޮޅެއްހެން. އަޅުގަނޑުމެން ދެމީހުން ވެސް ހައިރާންވެ އަންތަރީސް ވެއްޖެ. ޒަރީނާޔާ ލަތީފާ ވެސް އަޅުގަނޑުމެން އަނގޮއްޓިއަށް ވަރަށް ރަނގަޅަށް ބެލި. އެއީ ހަމަ ހަގީގަތުގަ ވެސް ފީރޯޒްތޯ ސުވާލު ކުރި. އެހިސާބުން އަބްސީއަށް ކުއްލިއަކަށް ވާހަކައެއް ހަނދާން ވެއްޖެ. އޭ، ވާހަކައެއް ހަނދާން ވެއްޖެ. ޒަކީ ދެއްވި ފޮތެއްގަ އޮތް ވާހަކައެއް. ހަނދާންވަނީ އެއީ 1947ކޭ. އެއަހަރު އިނގިރޭސިވިލާތަށް ފެނުނު ތަންކޮޅެއް އާދަޔާ ޚިލާފު ހަނދުކޭތައެއްގެ ވާހަކަ. ކޭތަ ހިފި ވަގުތު ބައެއް ގޭގޭގަ ހުރި މޫނުބަލާ ލޯގަނޑުތައް ކުއްލިއަކަށް ތަޅާގެން ގޮސް ފުނޑުފުނޑުވިއްޔޯ. މިވެސް ވެދާނެނު ކޭތަޔާ ގުޅޭ ކަމަކަށް. ޒަރީނާ އެކަން ހެދީ މަޖަލަކަށް. ކޭތަޔާ ހެދި މަސްރިހައިގަ ކުކުޅު ރަހަ ލާފިއްޔާ ކިހާ ރަނގަޅު. ލަތީފާވެސް އެވާހަކައިގަ ބައިވެރިވެ ހީގެންފި. އެހިސާބުން އަޅުގަނޑު ކާހިތް ކެނޑިއްޖެ. އަބްސީ އެ ކިޔާދިން ވާހަކަޔާ ހެދި ބޮޑު ކޮޓަރީގަ ތުވާލިއަޅާ ފޮރުވާފަ ހުރި މޫނުބަލާ ލޯގަނޑު ހުރި ގޮތެއް ބަލާލާ ހިތްވެގެން ކޮޓަރިއަށް ދާން އަށިމަތިން ހަމަ ތެދުވިތަނާ މުޅި ގޭން ކަރަންޓު ކެނޑިއްޖެ. އަނދިރިކަމުން ތަނެއް ދޮރެއް ވަތްކެއް ނުވޭ. އަޅުގަނޑު ރަށުން ބޭރަށް ދަންޏާ އަބަދުވެސް ގެންދާ ކުޑަކުޑަ ޓޯޗެއް ދަބަހުގަ އޮންނާނެ. އެހެންވެ، އެގޮތް މިގޮތުން ބިއްތަކުގަ އަތްކާއްތަމުން ކޮޓަރިއަށް ވަދެ، އެނދުމަތީ ހުރި ދަބަސް ތެރެއަށް އަތްކޮށްޕާގެން ހާވަނިކޮށް، އެ ޓޯޗު އަތުގަ ޖެހިއްޖެ. ދިއްލާލިއިރު، ނަސީބަކުން ބެޓަރީގަ ކޮންމެސް ވަރަކަށް ބާރުވެސް ހުރި. ކިތަންމެ ފަނޑު ނަމަވެސް އެއިން އަލިވޭ. އަވަހަށް އެހެން މީހުންނަށް އަލިކޮށްދޭން އަޅުގަނޑު ނުކުތީ ފެންޑާޔަށް. އެހެން އެއްވެސް މީހަކު ބައްތިއެއްހާ ހިސާބުވެސް ގެނާކަމަކަށް ނުވި. ކުރިން ބޯކޮށް ވެހެމުންދިޔަ ވާރޭ ހަމަ ކުއްލިއަކަށް ހުއްޓާލައިފި. ކަރަންޓު ދިޔައީ ގޭގެ ފިއުޒު އަނދައިގެންތޯ ނުވަތަ މުޅި ރަށުންތޯ ބަލަން ހިނގާށޭ އަބްސި ބުނީމަ، އެހެން ގެއެއްގަ އަލިކަމެއް ހުރިތޯ ބަލާލަން އަޅުގަނޑު ބޭރަށް ނުކުމެއްޖެ. ގޭތެރެ އަނދިރިކަމުން ޓޯޗު ބޭއްވި ގޭގަ. އޭރު ބޮޑު ބައެއްގަ ކޭތަ ހިފުމުގެ ސަބަބުން ހަނދު ހުރީ ރަތްކުލައިގަ. އެކަމަކު، ހަނދުން ރަށުތެރެއަށް ފަނޑުކޮށް އަލިވޭ. ބޭރަށް ނުކުތްއިރު، އެންމެ ގެއެއް ފިޔަވާ އެހެން އެއްވެސް ގެޔަކުން ކުޑަވެސް އަލިކަމެއް ފެންނާކަށް ނެތް. ބަލާބެލުމަށް ހީވަނީ އެހިސާބު ގޭގޭގަ އޭރު މީހުން ނޫޅެނީހެން. އެހެން ނޫންނަމަ، ފާނޫޒެއް ފުޅިބައްތިއެއްގެ އަސަރު ނަމަވެސް ފެނުނީސް. މުޅި ހިސާބުގަނޑު ވަރަށް ހަމަހިމޭން. ގޮނޑުދޮށަށް ރާޅު ޖަހާ އަޑު ނޫން އެހެން އެއްވެސް އަޑެއް އެހިސާބުން ނީވޭ. ކަރަންޓުގެ އަލިކަން ފެންނަ ގެޔަކީ އަޅުގަނޑުމެން ތިބި ގެޔާ ޖެހިގެން ދެގެ ދޫކޮށްފަ ހުރި ގެއެއް. ކަރަންޓަށް ވެގެން އުޅޭ ގޮތެއް ޔަގީންކޮށްލަން އެގެޔާ ދިމާޔަށް ދާން އަޅުގަނޑު ހިނގައިގެންފިން. އެ ގެޔާ އަރާ ހަމަވިއިރު، އެއީވެސް މަގޫދަނޑިން އިން ވަކިކޮށް، ރުކުފަނުން ބިއްޖަހާ ހިޔާކޮށްފަ ހުރި ގެއެއް. ބަދިގެއެއްކަހަލަ ތަނެއް ގެޔާ މުޅިން ވަކިން ޓިނުޖަހާ ހިޔާކޮށްފަ ހުރި. ކައިރިވަމުން ދިޔަވަރަކަށް ފާހަގަވަނީ، އަޅުގަނޑުމެން ތިބި ގެޔާ އެގެޔާ ވަރަށް އެއްގޮތްކަން. އެއްފަރާތުގަ ގުލޭނޫރަންމާ ވެލެއްވެސް ފެންނަން އޮތް. ދެ އަންހެނަކާ ފިރިހެނަކު ފެންޑާއެއްގެ އެއްކޮޅުގަ ހުރި އައްޓެއްގެ މަތީގަ ވާހަކަދައްކަން ތިބި. އަޅުގަނޑަށް ފެންނަނީ އެ ދެ އަންހެނުންގެ ފުރަގަހުން. ފިރިހެން މީހާ ހުރީ އަޅުގަނޑާ ވީ ފަރާތަށް ކުރިމަތިލައިގެން. ކައިރި ވީވީހެން އެއީ ދަންނަ މީހެއްހެން ހީވާން ފަށައިފި. އަރާ ހަމަވިއިރު، އެ ގޭތެރެއިން ފެންނަނީ އަބްސީއާ އެއްވެސް ތަފާތެއް ނެތް މީހެއް. އެއީ ހަމަ އަބްސީ. އިނީ ހަމަ އަބްސީ ލައިގެން ހުރި ގަމީސް ލައިގެން އެ ގޭ އަށިމަތީގަ. ރަނގަޅަށް ވިސްނާލީމަ، ފުރަގަސްދީގެން ތިބި ދެ އަންހެން ކުދިން ތިބީ ޒަރީނާޔާ ލަތީފާޔާ ލައިގެން ތިބި ކަހަލަ ދެ ހެދުމުގަކަން ވެސް ފާހަގަވި. އެ ދެމީހުނާ ވަރަށް ވައްތަރު. މީ އެމީހުން އަޅުގަނޑާ ސަމާސާ ކުރަން ވެގެން ކުރާ ކަމެކޭ ހީކޮށް، ބިންމަތިން ގާކޮޅެއް ނަގާ އަބްސީއާ ދިމާއަށް އެއްލުމަށްފަހު ނުފެނި ދުވެފަ އަވަހަށް ގެޔަށް ގޮސް ފިލާ ހުންނާނީއޭ ހިތާ، ގާކޮޅެއް ނަގާ އެއްލާފަ ގެޔާ ދިމާއަށް ދުއްވައިގެންފި. ދުވަމުން ގޮސް ގޭގެ ފެންޑާއަށް ވަންއިރު، ގޭގަ އަބްސީއާ ޒަރީނާޔާ ލަތީފާޔާ ކާން ތިބި އަށިކައިރި ކޮއްޅަށް ތެދުވެ ކަންބޮޑުވެފަ އެބަތިބި. އަބްސީ އަތުގަ ގާކޮޅެއް ވެސް އޮތް. އަޅުގަނޑު ހަމަ ވަންނައިރަށް އެ ގާކޮޅު ދައްކާފަ އެއީ އަޅުގަނޑު އެއްލި އެއްޗެއްތޯ ސުވާލުކޮށްފި. އަޅުގަނޑު އޭރު މި އޮޅުންބޮޅުންގަނޑުގަ ވާނުވާ ނޭނގި ކުޑަކޮށް ބިރުގަންނަ ގޮތް ވެއްޖެ. ކަން ވީ ގޮތް އެމީހުންނަށް ކިޔާދީފަ، އަޅުގަނޑު ގާކޮޅެއް އެއްލީ ދެގެ ދޫކޮށްފަ ދެން ހުރި ގެޔަށް ކަމަށާ، އެތާނގަ ފެންނަން ހުރި މަންޒަރުތައް އެންމެންނަށް ވަރަށް ތަފްސީލުކޮށް ކިޔާދީފިން. އަބްސީ އަޅުގަނޑު ދެއްކި ވާހަކަ ގަބޫލެއް ނުކުރި. އޭނަ ނިންމީ ކަރަންޓު ހުރި ގެޔަށް ތަހުގީގު ހިންގަން އަޅުގަނޑުވެސް ގޮވައިގެން އަލުން ދާން. ޒަރީނާޔާ ލަތީފާޔާ ގޭން ނުކުންނާކަށް ބޭނުމެއް ނުވި. އެމީހުން ދިޔައީ ކޮޓަރިއަށް ވަދެ ދޮރު ތަޅުލައިގެން ތިބެ. އަޅުގަނޑާ އަބްސީއާ އަލުން އެ ވީގޮތެއް ބަލަން އެއްކަލަ ގެޔަށް ދާން ހިނގައިގެންފި. އޭރުވެސް އެގޭން ކަރަންޓުގެ އަލިކަން ފެނޭ. އަޅުގަނޑު ހުރީ އަބްސީގެ ފަހަތުގަ. މަޑުމަޑުން އެއްވެސް އަޑެއް ނީވޭނެހެން އަޅުގަނޑުމެން ދެމީހުން ހިނގާފަ ގޮސް، އެ ގެޔާ އަރާ ހަމަވިއިރު، އެ ގޭގަ އެއްވެސް މީހަކު ފެންނާކަށް ނެތް. އެކަމަކު، އެގޭ ފެންޑާގަ ހުރި އަށީގަ އަޅުގަނޑުމެންގޭ ފެންޑާގެ އަށިމަތީ ހުރި އެއްޗަކަށް އެއްޗެއް ހުރި. ފެންޑާގެ އަނެއްކޮޅުގަ ހުރި އުނދޯލި ކައިރީގަ އަބްޒީ އޮފީހުން އެއާޕޯޓަށް ގެންދަން ގެނައި ޕާރުސަލް ވެސް ހަމަ އެ ހުރި ތަނުގަ ހުރި. ގަތް ބިރުން އަޅުގަނޑުގެ ގައިން ހީބިހި ނަގައިފި. އަވަހަށް އެނބުރި ގެޔަށް ދާން ހިނގާށޭ ބުނެފި. އަބްޒީ ގަބޫލެއް ނުވި. އެގެޔަށް ވަދެ އެ ވާގޮތެއް ނިކަން ރަނގަޅަށް ބަލާފަ ނޫނީ ނުދާނަމޯ ބުނެފި. އަޅުގަނޑު ހުންނާނީ ބޭރުގައޭ ބުނީމަ، އަބްޒީ އެންމެ ރަނގަޅޭ ކިޔާފަ، އެގޭގެ ފެންޑާޔާ އަރާ ހަމަކޮށްފަ ސަލާން ގޮވާލައިފި. އެއްވެސް ޖަވާބެއް ނުލިބުނު. ދެން ވަރަށް ބާރަށް ގާކޮޅު ގާގާ ދުރޭ ގޮވާފަ، އަބްޒީ އެގޭ ފެންޑާއަށް ވަދެއްޖެ. އެއްވެސް މީހެއްގެ ހިލަމެއް ނުވޭ. ރަނގަޅަށް ހުރިހާ ދިމާޔަކަށް ނަޒަރު ހިންގާލިއިރު، އެ ގެޔަކީ ހަމަ ސީދާ އަޅުގަނޑުމެން ތިބި ގޭގެ ނަކަލެއް. ތަފާތު އެއްވެސް ކަމެއް ނެތް. އެއްޗަކަށް އެއްޗެއް އެ ހުރި ތަނުގަ އެ ހުރި ތަރުތީބުން ހުރި. އަބްޒީ އެތެރެޔަށް ވަދެފަ އަނެއްކާވެސް ވަރަށް ބާރަށް ސަލާން ގޮވާލައިފި. މިފަހަރުވެސް އެއްވެސް ޚަބަރެއް ނުވި. އެއް ކޮޓަރީގެ ދޮރު ހުރީ ލައްޕާފަ. އަނެއް ކޮޓަރި ހުރީ ހުޅުވާފަ. ލައްޕާފަ ހުރި ކޮޓަރީގެ ދޮރުގަ އަބްޒީ ސަލާން ގޮވަމުން ދެތިން ފަހަރު ޓަކި ޖަހާލައިފި. ޖަވާބެއް ނުލިބުނު. ޖެހިގެން ހުޅުވާފަ ހުރި ކޮޓަރިއަށް ވަދެ، މިނެޓެއްހާއިރު ކޮށްފަ އަބްޒީ ނުކުމެގެން އަޅުގަނޑު ކައިރިއަށް އައިސް ބުނީ، އެ ކޮޓަރީގަ އަޅުގަނޑުމެން ދެމީހުން ގެނައި ދަބަސް އެބަހުރި ކަމަށާ، އަޅުގަނޑުމެން ތިބޭ ގޭގަ ހުރި އެއްޗަކަށް އެއްޗެއް އެތާވެސް އެބަހުރި ކަމަށް. އެކަމަކު، އެ ކޮޓަރީގަ ހުރި މޫނުބަލާ ލޯގަނޑު ހުރީ ތަޅައިގެން ގޮސް ފުނޑުފުނޑުވެފަ ކަމަށް. މިހިސާބުން އަޅުގަނޑުގެ ފައިކޮޅު ރަނގަޅަށް ތުރުތުރު އަޅަން ފަށައިފި. މަޑުމަޑުން ކުރުސި ކިޔަން ފަށައިފި. ބޭނުންވީ ވަގުތުން ގެޔާ ދިމާއަށް ދުއްވައިގަންނަން. އޭރު ކިތަންމެ ނޫންކަމަށް ހެދިގެން ހުއްޓަސް އަބްޒީވެސް ހުރީ ބިރުން. އެނބުރި ގެޔަށް އައިސް ވަންއިރު ހީވަނީ ހަމަ ކުރިން ނުކުތް ގެޔަށް އަލުން އައިސް ވަދެވުނުހެން. އަޅުގަނޑުމެން ތިބޭ ގޭގަވެސް އެއްވެސް މީހަކު ފެންނާކަށް ނެތް. އެއްކޮޓަރި ހުރީ ހުޅުވާފަ، އަނެއް ކޮޓަރި ހުރީ ދޮރު ލައްޕާފަ. އެއީ ލަތީފާމެން ކޮޓަރި. އަޅުގަނޑުމެން އެ ކޮޓަރިއާ އަރާ ހަމަވެފަ އެމީހުންނަށް ގޮވައިފިން. ދޮރެއް ނުހުޅުވި. ދެން އެކަމާ ކަންބޮޑުވެގެން ދޮރު ނުހުޅުވިއްޔާ ހަލާކުކޮށްލަނީއޭ ގޮވީމަ، އެންމެ ފަހުން އެ ދެމީހުން ދޮރު ހުޅުވައިފި. އޭރު އެ ދެމީހުން ވެސް ތިބީ ބިރުން ރޮވިފަ. ވީ ކީއްތޯ އޮޅުންފިލުވިއިރު، އަޅުގަނޑުމެން ނެތް ވަގުތު އެގެއަށް މީހަކު ވަދެ ސަލާން ގޮވާ، ގާކޮޅު ގާގާ ދުރު ގޮވާ، އެމީހުންގެ ކޮޓަރީގެ ދޮރުގަ ޓަކި ޖަހާ، ހުޅުވާފަ ހުރި ކޮޓަރިއަށް ވަދެ ހެދި ކަމަށް ބުނެފި. ވަގުތުން އަޅުގަނޑަށް ބަލާލެވުނީ އަބްޒީގެ މޫނަށް. އަބްޒީ ވެސް އޭރު ހުރީ އަޅުގަނޑުގެ މޫނަށް ބަލަން. ދެމީހުންނަށް ވެސް މި ވާއެއްޗެއް ވިސްނިއްޖެ. އެގެޔަށް ގޮސް ކުރާ ކޮންމެ ކަމެއް މިގެޔަށް ނަކަލުވެގެން ފެންނަނީ. އަބްޒީ ނޫން އެންމެން ބޭނުންވީ ވަގުތުން މާލެ ދާން. އެކަމަކު، ހެނދުނުގެ ކުރިން މާލެއަށް ދެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެ ހިސާބަށް ދިޔައިރު، އަޅުގަނޑުމެން އަލިކުރަން ގެންގުޅޭ ޓޯޗުން ބެޓްރީގެ ބާރު ދަމުން ގޮސް، އަލިވަނީ ހަމަ ކިރިޔަ ކިރިޔާ. އެންމެން ގަސްތުކުރީ އެއް ކޮޓަރިއަށް ވަދެ ދޮރު ތަޅުލައިގެން ތިބެން. ޓޯޗު ނިވިއްޖިއްޔާ، ދެން އަބްޒީ ގެންގުޅޭ ލައިޓަރު ނޫނީ އަލިކަމެއް ލިބޭނެ އެއްވެސް އެއްޗެއް ނެތް. އިރުކޮޅަކުން ޒަރީނާ ބިރުން ބާރަށް ރޯން ފަށައިފި. ލަތީފާ އުޅެނީ ޒަރީނާ ހިތްހަމަޖައްސައިދެވޭތޯ. އަޅުގަނޑު ހުރީ މި ހުރިހާ ކަމެއްގެ މެދުގަ ތާށިވެ، މި ދަތުރު އާދެވުނު މޮޔަ ހީވެފަ. އެހެން ތިބޭތާ ކުޑަ އިރުކޮޅެއް ވީތަނާ އެގެއަށް ކަރަންޓު އައިސް ބޮކިތައް ދިއްލިއްޖެ. އަޅުގަނޑާ އަބްޒީއާ ކޮޓަރިން ބޭރަށް ނުކުމެއްޖެ. އަދި ގޯތިތެރެއަށް ނުކުމެ ބަލާލިއިރު، ހަނދުކޭތަ ހުރީ އެކީ ފިލާފަ. ޖެހިގެން ހުރި ގެއިން ފުޅިބައްތީގެ އަލި ފެންނަން ހުރި. އަބްސީ ނުކުތްގޮތަށް އަނެއްކާވެސް ދިޔައީ އެއްކަލަ ގެޔާ ދިމާޔަށް. އަޅުގަނޑުވެސް ވަރަށް ޖެހިލުންވެފަ ހުރެގެން އަބްސީގެ ފަހަތުން ދިޔައިން. ގޮސް ހޯދާ ހޯދާވެސް އެތަނުން ކުރިން އެ ފެނުނު ގެއެއް ނުފެނުނު. އެތާ މިހާރު އޮތީ ވިނަ ހެދިފަ އޮތް ހުސް ބިމެއް. އެރޭ އަޅުގަނޑުމެން ހަތަރު މީހުން ކުރެ އަބްސީ ނޫން އެއްވެސް މީހަކަށް ނުނިދުނު. އަނެއްދުވަހު ހެނދުނުވީއިރު ޒަރީނާ ހުރީ ވަރަށް ގަދަޔަށް ހުން އައިއްސަ. އަޅުގަނޑުމެން މާލެ ދާން ނުކުތް ވަގުތުވެސް އަބްސީ އަނެއްކާ އަޅުގަނޑު ގޮވައިގެން ގޮސް އެއްކަލަ ގެ ހުރި ތަން ބެލި. އެއީ ހަމަ ވިނަ ހެދިފަ އޮތް ހުސް ބިމެއް. އެތާކު ގެއެއް ނެތް. އަބްސީ އޮފީހުން ގެނައި ޕާރްސަލް އެއާޕޯޓް އޮފީހާ ހަވާލުކޮށްފަ އަޅުގަނޑުމެން ބަލާ އައިސް އޮތް ލޯންޗުގަ އައީ މާލެއަށް. މި ހާދިސާގެ ފަހުން ޒަރީނާޔަށް ހުޅުލެއަކީ ވަރަށް ބޮޑު ބިރަކަށްވި. އޭގެ އެތައް އަހަރެއް ފަހުން ކޮޅުނބަށް ދާން ފުރަން ހުޅުލެއަށް ދިޔަ ފަހަރަކުވެސް ޒަރީނާ ތުރުތުރު އަޅާފަ ހޭނެތިގެން ވެއްޓި އަލުން އަނބުރާ މާލެ ގެންދަން ޖެހުނު. ލަތީފާ އުޅުނީ އެއްވެސް މީހެއް ކާރި އެވާހަކަ އެއްގޮތަކަށްވެސް ނުދައްކާ. އޭނަޔަށް ހަނދަކީ ވަރަށް ބިރުވެރި އެއްޗަކަށްވި. 14-15 ވިލޭރެއަކު އަމުދުން އެއްގޮތަކަށްވެސް ގޭން ބޭރަކަށް ނުވެސް ނުކުންނާނެ. ކިތަންމެ ރެޔަކު އެރޭގެ ހާދިސާ ހުވަފެނުން ފެނިގެން ހޭލެވޭ ވާހަކަވެސް ބުނި. އަޅުގަނޑުވެސް މިއަދާ ހަމަޔަށްވެސް އެއްވެސް މީހެއް ކާރީގަ މިވާހަކަ މިހާ ތަފްސީލުކޮށް ކިޔައެއް ނުދެން. ކޭތަޔަކީ މިހާރުވެސް އަޅުގަނޑު ވަރަށް ބިރުގަންނަ އެއްޗެއް. އަބްސީ އޭގެ ފަހުން ދިމާވި ކިތަންމެ ފަހަރަކު އެވާހަކަ ދައްކަން އުޅުނު. އެކަމަކު، އަޅުގަނޑު އެ ހަނދާން އަލުން އާކުރަން ބޭނުން ނުވާތީ ކޮންމެ ފަހަރަކުވެސް އަބްސީ ހުއްޓުވަނީ. އެރޭ އެ ވީގޮތެއް މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން އެކަކަށްވެސް ނޭނގެ. އެނގޭ ކަމަކީ، މި ނޫނަސް އޭރު ހުޅުލެއާ ގުޅޭ މިކަހަލަ ކިތަންމެ ވާހަކައެއް އިވޭކަން. ކިތަންމެ ބަޔަކު ހުޅުލެއަށް ދާން ބިރުވެސް ގަނޭ. މި ކިޔާދިނީ އަޅުގަނޑު ނުދައްކަން ހުރި ހުޅުލޭ ހަނދުގެ ވާހަކަ.